హే హిమగిరీశ సుతే గంగలోనా నిలిచిన సుడిబోలెడి రీతిని అలరినట్టిలో తైన నీ నాభి పూచినట్టి విప్పారిన పూదీగకు పాదులా నిలచినట్టి నీ చన్నులు జూడమన్మధుని తేజపు అగ్ని వ్రేలుకుండికయు ఆతనింతీరతికి జూడలీల నెరపు గృహముల ఈశునకు తపము గూర్చి సిద్ధి పొందు గుహలాగా ఒరలేలే ఏమీ తెలుపుదమ్మ వర్ణింప నలవిగాని వాని సొగసు గూర్చి హే హిమగిరీశ సుతే అతిమ విన్నా నీ సన్నమైన నడుము గప్పి గుబ్బల బరువు చేతను మోయలేక వంగి నిలచుచూ ఒరిగ్ని పోయేడి కట్టునున్న చెట్టు పోలిక అలరెనమ్మా దాని క్షేమము అరసి నేను పొంగి పొరలుచు గట్టు తెంపిడి జలము తాకినే స్థితిని నుంటకు తలతునెప్పుడు బిగియ కట్టిన రైక పిగులుచు బాహుమూలమునంటి నట్టి కనక కుంభపు కాంతి మెరసే నీదు చన్నులు పొంగి నిలువగా వాని భారము మోయలేక సన్ననైన నీదు మధ్యము విరుగునయు అనెడి తలపున మరుడు తాను ఒడసి కట్టనే ఏలకుల తీగగానుచు అన్న పగిది కానా దొడగెలె మూడు ముడతల మడత గొన్న నీదు నడుము తల్లి భవానీ కొండలన్నిటి రేడునైనా నీదు తండ్రి పెండ్లి కానుక ప్రీతినీయగా తనదు కొండల బరువునైనా పెద్ద చోటుని గుర్తునీయ నీదు బిరుదలు అలరే నేమో కాకనయ్యవి పొంగి పోరలేడి నదిల నిలచుచు భూమినంతను కప్పి చూడగా దాని మించెడి రీతి నుండుట ఎలా కుదురును హే హిమగిరీశ సుతే వేదాలు తెలిపిన విహితమో కర్మను చేయుచు నీవు అనుదినము జూడగా భవుడైన భూనకు పణమిల్లు వేడా గజముల తొందాల బంగారు రంగును మెరసేటి అరటి బాగన చూడతలదన్ని నిలచులేని రెండు తొడలు గుండ్రని నీ మోకాళ్ళు ప్రళమిల్లు వేళ నేల తాకుట చేసి కఠినమై జూదను కాయలు కాసి దంతులా కుంభాలు మీరుచు నిలచలే హే హిమగిరీశ సుతే మరుడు తాను చూడంగా చాలనట్టి తనవైన అమ్ముల లెక్క పెంచగా దలచి రుద్రునితో తలపడి
తానిల చెడి వేళలా నీవైనా అంగాలే తన సరములు కాగా అమ్ములా పొది అయిన నీ పిక్కల గొలుచుచు 10 అయిన కాలివేళ్ళు తన శరముల మలుపుచు దేవతల మకుటాల మోకరింపు చేత మణుల ఒర్పు రాపిడిని పదునెక్కి నిలచిన నీ నఖముల శక్తిని తానంది నిలువడే హే జననీ వేదాల శిరస్సులకు ఉపనిషత్తులు జూడనీవైన చరణాల సిగపూలు కాగా ఆచరణ ద్వయమునకు పశుపతి జటలోన గంగమ్మే తాను పాద్యమై నిలువను విష్ణుని తలలో భాసిల్లు నట్టి కౌస్తుభ కాంతులే రహణిది బలరి పారణి గనలరు ఆ పాదాల నా తలపై ఉంచుమో దేవి దయ చూపిన పైన నీ పాదాల తాపుచే పుష్పించునట్టి వనమందు నిలచిన అశోకమును గాంచి ప్రణయ కేలిని కూడా ఆ తాపు తనకు లభించలేదని సుతాను ఎంతోను గిట్టని తనము జూపు అట్టిట్టిదనా రాణి పాతివ్రత్యము కలిగి భాసిల్లు మాతాని చరణాల శ్రద్ధతో నమసులు కూర్చును